హాయ్ అండి, నా పేరు మాలతి. వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు చూపించబోయే రెసిపీ వచ్చేసి చికెన్ ఫ్రై. చాలా ఈజీగా పర్ఫెక్ట్గా ఎలా చేసుకోవాలో చూపిస్తాను. ఇది చపాతీలోకి, రోటీస్లోకి, దేంట్లోకైనా చాలా టేస్టీగా ఉంటుందండి. ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ముందుగా స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకోండి. ప్యాన్ వేడైన తర్వాత ఆయిల్ వేసుకోండి. ఆయిల్ వేడయ్యింది. ఇప్పుడు ఆనియన్స్ వేసుకుందాం. ఆనియన్స్ వేయండి. ఇలా చిన్న చిన్నగా కట్ చేసి వేసుకోండి. పెద్ద పెద్దగా కట్ చేయొద్దండి. కొంచెం చిన్న చిన్నగా ఉంటే చాలా బాగుంటుంది. ఇలా ఆనియన్స్ వేసి కలుపుకోండి. ఒక 5 నిమిషాలు ఉల్లిగడ్డ ముక్కలని మగ్గనిద్దాం. చూడండి ఇలా దగ్గరికి అయిందో. ఇప్పుడు దీంట్లో పసుపు ఒక 1 టేబుల్ స్పూన్, అల్లం వెల్లుల్లిపాయ 1.5 టేబుల్ స్పూన్ వేసుకొని బాగా కలుపుకోవాలి. ఇలా కలుపుకోండి. మళ్ళీ ఒక 2 నిమిషాలు మగ్గనిద్దాం. చూడండి ఇలా దగ్గరికి అయింది కదా. దీంట్లో శుభ్రం చేసుకున్న చికెన్ని వేసుకోవాలి. ఇలా చికెన్ని వేసుకొని బాగా కలుపుకోండి. మంచి కిందికి పైకి మొత్తం మంచిగా కలిసేటట్టు కలుపుకోండి. ఇప్పుడు స్టవ్ని సిమ్లో పెట్టి ఫ్రై చేసుకోండి. చూడండి ఎలా ఉడుకుతుందో. హాఫ్ వరకు ఉడికించుకోండి. ఇలా ఆయిల్లోనే సగం ఉడికించుకోవాలి. ఉడికించుకున్న తర్వాత ఇప్పుడు కారం 3 టేబుల్ స్పూన్స్ కారం వేస్తున్నాను. 2 టేబుల్ స్పూన్ల ఉప్పు, వేసుకోండి. మనము ముందే హాఫ్ వరకు చికెన్ ఉడికించుకున్నాం కదా ఆయిల్లో. ఇప్పుడు హాఫ్ ఉడికించుకుందాం. ఇప్పుడు మూత పెట్టేసుకోండి. ఇక బాగా కలుపుకొని కలిపాం కదా. ఇప్పుడు మూత పెట్టుకుందాం. మరి ఒక 10 నిమిషాలు ఉడికించుకుందాం. చూడండి ఇట్లా ఆయిల్ పైకి వచ్చింది. బాగా ఉడికిపోయింది. ఇలా దగ్గరికి ఫ్రై అవ్వాలి. మనం వాటర్ పోయే అవసరం లేదండి. ఆల్రెడీ మనకు చికెన్లో నుంచే వాటర్ వచ్చేస్తుంది. మనం వాటర్ యాడ్ చేయాల్సిన అవసరం లేదు. ఇలా మంచిగా కలుపుకోండి. చూద్దాం పీస్ ఉడికిందో లేదో. చూడండి ఎలా ఉడికిందో. ఇలా మెత్తగా ఉడికించుకోండి. ఇప్పుడు ధనియాల పొడి 1 టేబుల్ స్పూన్, గరం మసాలా 1 టేబుల్ స్పూన్, కొత్తిమీర వేసుకొని కలుపుకోండి. బాగా కలుపుకోండి. రెడీ అయిపోయిందండి చికెన్ ఫ్రై. చాలా ఈజీగా ఇలా చేసుకున్నాం కదా. దీన్ని చపాతీతోటైనా, రోటీస్, పుల్కాస్, పరోటాస్ దేంట్లోనైనా చాలా టేస్టీగా ఉంటుందండి. రైస్లో కూడా బాగుంటుంది. బగారా రైస్ తోటి కూడా చాలా బాగుంటుందండి. మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.